พวกที่สิเดินทางมาปฏิบัติน่ะ สมมุติว่าถ้ามาจากทางยโส เมื่อถึงสี่แยกดอนหวายแล้ว ก็สังเกตเบิ่งป้าย เลี้ยวซ้าย เลี้ยวซ้าย ตรงมาก็ถึงบ้านเหล่าเจริญเด้อ บ้านเหล่าเจริญ ตำบลบุ่ง ทางเข้ามาน่ะ อำเภอเมืองอำนาจเจริญ ให้เข้ามาทางนั้น ส่วนผู้มาจากทางอันอุบลหรืออิหยังก็ทางอำเภอหยังก็ ปทุมราชบ่ ทางปทุมราชก็ตรงมาถึงสี่แยกดอนหวาย แล้วก็เลี้ยวขวา ตรงมาประมาณ 3 กิโลหรือ 4 นี่แหละ แล้วก็มาเลี้ยวบ้านเหล่าเจริญ ให้สังเกตป้ายบ้านเหล่าเจริญ หลวงพ่อมานพ มันมีชื่อป้ายอยู่ดอก พุทธคารุโต บ้านเหล่าเจริญ อำเภอเมือง จังหวัดอำนาจ แหละ ตรงมาทางนี้ สำหรับผู้เดินทางมา กับคนที่ว่าต้องการจะบวช แต่ว่าเคยมีคดี แต่ว่าหมายถึงคดีนั้นจบไปแล้ว สิ้นไปแล้ว บ่มีคดีติดโต บวชได้ ตรงนี้เอาเบิด ถ้าพุทธศาสนาบ่ให้โอกาส ไผสิให้โอกาส แม่นบ่ล่ะ ตัวอย่างคือโจรองคุลิมาน มันก็ยังบวชได้ แม่นบ่ ฆ่าคนว่างั้น 1,010 กว่าคนหนึ่งเว้ย ตำราเขียนไว้ 999 แต่ว่าความจริง 1,012 คนนี่แหละ 1,012 คน บวชได้ ได้ทั้งนั้นแหละ มาเลย กูมักนักเลงนี่ พวกนักเลงจริงๆ คนใจจริงๆ เวลากลับใจเขากลับใจได้จริงๆ เด้เนาะ แล้วก็เป็นคนเอาจริงเอาจังเด้ ใจใหญ่เด้ จั่งฆ่าคนได้ มาโลด มาบวชโลด สำหรับผู้ถามไว้นะ เฮาบ่ให้โอกาสดอก ไผสิให้โอกาส บ่ซั้นเขาก็กลับคืนไปเฮ็ดคือเก่าตั๊ว โลด ห่ามันได้ฆ่าซ้ำอีก จั่งซั้นแหละ นั่นแหละ บ่หาตาว่าสิใช้เงินเท่านั้นเท่านี้ดอก มันบ่เยอะแยะ คนที่เป็นเจ้าภาพบวชให้นั่นนะ ย้านแต่บ่มีผู้บวช นักบวชมันหายาก แต่คนติดคุกน่ะเยอะ นักบวชถ้าว่าสิรวมตามมัน สำนักต่างๆ หรือรวมแล้ว บ่ถึง 300,000 เด้ จักบ่ล่ะ คนติดคุกนี่มันบ่ต่ำกว่า 10 ล้านเด้บัดนี้ แม่นบ่ล่ะ แต่ว่าบวชนั่น มันอยู่ดีสบาย หรือว่ามันง่าย หรือว่าเป็นขี้คร้าน หรืออิหยังก็แล้วแต่เถอะ เอามาเนาะ อยู่บ่ถึง 300,000 นักบวชเฮาเดี๋ยวนี้ จั่งซั้นแล้ว แต่คนติดคุกบ่ต่ำกว่า 10 ล้าน เดี๋ยวต่างกันบ่ล่ะ สถานที่นี้ให้โอกาสทุกๆ คน เป็นสถานที่สิฝึกคนให้เป็นพระ ทุกคนมีโอกาสผิดพลาดมาเบิดนั่นแหละ ผู้ว่าให้หมู่นี่จักว่ามันเลวระย่ำยิ่งกว่าผู้อื่นอีกเนาะ เห็นบ่ล่ะ บางคนก็เป็นโจรโดยบ่ได้ตั้งใจว่าสิเป็นโดยสันดานเด้ เป็นโจร ไปพูดถึงสมัยแต่เก่าก่อน ในสมัยพระพุทธเจ้า โจรก็หลายอยู่เด้ ยกตัวอย่างที่เพิ่นมีชื่อเสียงในพระไตรปิฎก คือว่าโจรขาวแดง โจรขาวแดง ก็เป็นทาสนั่นแหละ เฮ็ดไร่เฮ็ดนาอยู่ บัดนี้ พวกเศรษฐี พวกคนมีเงินมารังแก มารังแกข่มเหง ให้เสียค่านา ให้เสียค่าข้าวหลายโพด เอาไปเอามา ถ้าว่าบ่เสียตอนนั้นก็ไปยึดอันงัวควายเขาที่เขาใช้ไถนา ไปรังแกข่มเหงพ่อแม่เขา เนื้อฆ่าน้องสาวนี่แหละ ประมาณนี้แหละ ฆ่าน้องสาว ฆ่าแม่หรือฆ่าพ่อนำนี่แหละ เดี๋ยวจั่งว่าเวลาเพิ่นโมโหขึ้นมาเพิ่นก็ซัดตี ฆ่าอันพวกขี้โกงนั่นแหละ พวกนั่นก็ก่อน แล้วก็นำทรัพย์สมบัติที่ฆ่าเจ้าของบ้านเขานั่นซะก่อน ออกหาแจกคนทุกข์คนยากตั๊ว คนที่เห็นด้วยคล้อยตาม เป็นนิยมมานำก็เริ่มเข้าหลายเข้าหลายเข้า เพิ่นเลยมีลูกน้องอยู่ 3,500 กว่าคน บ่ได้น้อยเด้ ที่จริงเขาบ่ได้เป็นโดยสันดาน เขาเป็นคนดี มันสุดอดสุดทนแล้วมันจึงเป็น นั่นแหละ จะว่าโจรขาวแดง เป็นที่มาของโจรขาวแดง เพิ่นบ่อยากเฮ็ดดอก แต่ว่าเพิ่นจำเป็นต้องเฮ็ด ว่าคนเอาเปรียบกัน พวกปุโรหิตต่างๆ พวก ถ้าสิเว้าล่ะคือข้าราชการแต่กี้นั่นแหละ ปุโรหิตก็ดี ร่วมกันกับคนมีเงินเป็นพวกเศรษฐีจั่งซั้นจั่งซี้นะ แล้วก็เลยเฮ็ดมาเรื่อยๆ นั่นแหละ จนสุดท้ายแล้วก็เลยมาฟังธรรมพระพุทธเจ้า บรรลุโสดาบันแล้ว เพิ่นก็รู้ว่าเพิ่นต้องถูกฆ่าตาย แต่เพิ่นก็บ่หนีทางการนี่นะ เพิ่นปล่อยให้เขาฆ่าซื่อๆ เด้ เพิ่นก็ถูกฆ่าตายเด้นั่น แต่ว่าเพิ่นเป็นโสดาบันแล้ว มันก็รู้ในจิตของผู้นั้นเองนั่นแหละ มันรู้ในหั่นแหละ ก็เลยปล่อยให้เขาฆ่า ชดใช้ ว่าลักษณะนั้น บ่แม่นผู้ใดว่าตั้งใจสิอยากเป็นดอก แนวหมู่นั้น เป็นโดยสันดานก็อย่างหนึ่งเด้ อันนี้บ่ได้เป็นโดยสันดาน คนพวกนี้สิเป็นคนใจเด็ด เด็ดเดี่ยว กล้าหาญ กล้าหาญเพราะว่าหยัง กล้าหาญเพราะว่าเจตนาของเขาเจ้าคือทำดี คำว่าทำดีนี่คือปล้นของคนรวยที่ขี้โกง ไปแจกจ่ายคนทุกข์ยาก เข้าใจบ่ล่ะ นี่แหละที่ว่าเป็นหยังคือกล้าเฮ็ด ตายจากชั้นนั้นบ่ได้ว่าได้ล่ะว่าสิไปตกนรกไหม พุ้นไปเป็นเทวดาพุ้นเด้ล่ะ จั่งซั้นแล้ว หลายอย่างอยู่เด้อ ที่พวกเฮาบ่เข้าใจ เห็นทางนอก ลือซาลือมา บ่ฮู้จักจิตเจตนาหรือต้นขั้วเจตนาของเขาบ่ฮู้ ก็เดาไปว่าสิตกนรก สิเป็นจั่งซั้น สิเป็นจั่งซี้เนาะ แล้วคือจั่งอันหนึ่งคือ เอาเว้าเรื่องเปรียบเทียบเอา ไฟไหม้รถ ครูนี่กอดเด็กน้อยไว้ เข้าใจบ่ ไฟไหม้รถ ครูกอดเด็กน้อยไว้ ครูก็ตายพร้อมกันกับเด็กน้อย ฮู้อยู่บ่ว่าจิตใจตัวนี้ ครูนั่นตายแล้วไปเกิดไส เมตตาเด้นั่น ฮู้จักบ่ พรหมเลยเด้นั่นน่ะ เมตตา กรุณา มุทิตา อุเบกขา คนผู้นั้นเป็นคนที่ทรงพรหมวิหารสี่เด้นั่นน่ะ นั่นแหละ บ่แม่นแต่ว่าสิเข้าฌานหรือทรงฌานตายเด้ แต่อันนั้นก็เป็นอันหนึ่งอยู่แล้ว ยิ่งกว้างเลยล่ะอันนั้น ปกป้องผู้อื่นด้วยจิตใจที่อบอ้อมอารีและมีเมตตาอยู่ในหั่น บ่แม่นทรงฌานแต่ว่าตายด้วยความรักด้วยความเมตตา จิตดวงนั้นก็พุ่งเข้าสู่พรหมโลก นั่นแหละ จั่งซั้นแล้ว มันต่างอยู่ดอก ทหารพม่าบางคน เขาบ่ได้อยากเป็นนักรบ แต่ว่าด้วยหน้าที่ ตอนที่เขาถูกแทงตายนั่น แทงเข้าสู่หัวใจนั่นน่ะ เขานึกถึงพระพุทธเจ้า แล้วเขาเคยทรงฌานได้ พวกนั้น คือว่าถ้าถูกฆ่าตายนี่ ตามธรรมดาเฮาคิดแบบโลกๆ ของเฮาเองเนาะ ว่าผู้นี้ต้องตกนรก เพราะมันแค้น ต้องเป็นศัตรูคู่อาฆาตแม่นบ่ แต่ว่านี่บ่เลย วางจิตเป็นกลางได้ องค์ฌานที่เคยได้ มีเสียงกระซิบบอกให้คิดถึงองค์ฌาน และเขาก็บ่มีจิตใจว่าสิไปฆ่าไผพร้อมเด้ และไปเกิดเป็นพรหมโลกจั่งซี้ก็มี มันบ่มีในพระไตรปิฎกดอกนะจั่งซี้ มันมีในผู้เขาเจ้าเห็นเองนั่นแหละ หลายอย่างอยู่ดอกที่พวกเขาบ่เข้าใจ ถ้าสิพูดถึงว่าฆ่าคนหลายแล้ว มีแต่สิตกนรก ตกนรก สันตติอำมาตย์คือเป็นพระอรหันต์พุ้นซั่น แม่นบ่ล่ะ ซั่นตั๊ว คนเฮามันเปลี่ยนใจได้ กลับใจได้ เพราะทุกอย่างเกิดจากจิต รวมที่จิต เข้าใจบ่นี่ พลิกนิดเดียวก็บรรลุเลยก็มี สันตติอำมาตย์อะ ฆ่าคนเป็นแสนพุ้น ฟังธรรมพุทธเจ้าสี่ความนั่นแหละ สี่บาทพระคาถา บรรลุพระอรหันต์นั่น นั่นแหละ จั่งว่าคนเฮามันเกิดมาเพราะความบ่รู้เบิดนั่นแหละ เพราะความผิดพลาดเบิดนั่นแหละ แล้วเฮาให้โอกาสทุกๆ คน แต่คนผู้นั้นเมื่อได้โอกาสแล้ว สิรักษาโอกาสของเจ้าของบ่ เข้าใจบ่ล่ะ สิรักษาโอกาสเจ้าของที่ตัวเองได้หรือได้บ่ ผู้อื่นน่ะให้โอกาส แต่ตัวเองกลับไม่ให้โอกาสตัวเอง เพียงแค่ฉวยโอกาส ใช่ปะล่ะ ฉวยโอกาสนิดหน่อย แต่ไม่รักษาโอกาส จึงบอกว่าหลายๆ คนที่ต้องการอยากมาบวชหม่องนี้ก็มาโลด เจ้าบ่ต้องมามีเงินจักบาทก็ได้ดอก นำบัตรประชาชนมา เขาก็สิเอาไปสแกนประวัติของเจ้าเองดอก ถ้ามีคดีติดค้าง เขาก็บ่ให้บวช บ่แม่นขี้เหล้าเมายามหาโจรทั้งใดเด้ เว้ย พวกโจรพวกเสือเด้ เฮามัก มันใจ จักบ่ล่ะ ใจเขาเด็ดเดี่ยวเด้ เขาจั่งฆ่าคนได้ เวลาปฏิบัติธรรมเขาก็ปฏิบัติเต็มที่ของเขาเด้ จั่งซั้นแหล้ว เด็ดเดี่ยวคือกัน โอ้ย สมัยพุทธเจ้าเฮาหลายดอก ลูกศิษย์สังกิจจะสามเณร โจร 500 พุ้น แม่นบ่ล่ะ แล้วก็หลวงพ่อคาตระ 35,000 พุ้น โจรบรรลุอรหันต์เบิด ทั่ว นั่นแหละ ทุกคนได้โอกาสเบิดนั่นแหละ คือหมายความว่าเฮาให้โอกาส แต่ว่าคนผู้นั้นสิให้โอกาสตนเองบ่ สิรักษาโอกาสของตัวเองบ่ ตามความตั้งใจบ่ นะ นั่นแหละ แต่ตลอดชีวิตมานี่ ถามเจ้าของเองเบิ่งเด้อ แต่ละคนเคยทำประโยชน์เพื่อผู้อื่นบ้างหรือไม่ เนี่ย เคยทำประโยชน์เพื่อผู้อื่นบ้างหรือไม่ คำว่าเพื่อผู้อื่นนี่ก็คือบ่หวังสิ่งใดตอบแทนเด้ เข้าใจบ่ตาจุ้ย สมมุติว่าเจ้าให้ทานกับหมู่ภิกษุสงฆ์องค์เจ้า แม้กระทั่งพระอรหันต์ก็ซ่าง สาธุเด้อ ผู้ข้าพ้นทุกข์พ้นยาก ผู้ข้าถืกลอตเตอรี่รางวัลแจ็คพอตแหน่เถิน อย่าให้เจ็บ อย่าให้ไข้ อย่าให้ปวด อย่าให้ป่วย อย่ามีโรคมีภัยเด้อ เกิดภพใดชาติใด อย่าให้เป็นคนทุกข์คนยาก ให้เป็นเศรษฐีมหาเศรษฐี นี่เขาเรียกว่าทำเพื่อตัวเอง เข้าใจบ่นี่ บ่แม่นทำเพื่อผู้อื่น แล้วก็บ่แม่นทำประโยชน์ แต่ว่าเป็นการทำเพื่อตัวเอง เนี่ย พวกอธิษฐานขอนั่นขอนี่ นั่น คือเอาตัณหาเจ้าของเองไปแลกไปลั่งไปเบิดละ จึงบอกว่าทุกคนเคยทำประโยชน์เพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนแล้ว เคยมีบ่ เคยมีสักครั้งไหมในชีวิตนี่ มันแม่นธรรมดา แม่นทั้งชีวิตพุ้นเด้ นะ คนบ่จักหยังเลยนั่น แม่นบ่ล่ะ คือถ้าสิพูด คือผู้แทนขออาสาเข้าไปรับใช้ประชาชนเนาะ มันบ่แม่นรับใช้ประชาชนเลยนะ นั่นมันเป็นอาชีพของเจ้า อาชีพค้าเงิน แม่นบ่ล่ะ ก็หวังเพื่อที่จะไปหากำไรในภายภาคหน้าเด้นั่นน่ะ เจ้าจั่งลงทุนแบบนั้น แต่รับใช้จริงๆ ก็บ่ต้องหยังติล่ะ มีเฉพาะเงินเดือนนั่นแหละ ถ้าว่าเงินไม่มากาไม่เป็นก็ว่าไปอีก อันนี้บ่ได้ว่าบุคคลผู้ใดผู้หนึ่งเด้ ว่าแม่งเบิดนั่นแหละ เอาแม่ถ้าว่าบ่แม่นน่ะ ถ้าว่าบ่เอาเงินซื้อเงินจ้าง ไผก็ตาม ให้กูตายเนาะ แต่ถ้าได้เงินซื้อจ้างเนี่ย เอาแม่ แล้วอีกอย่างหนึ่ง ถ้าบ่เข้าไปเพื่อหวังประโยชน์แห่งตนนั่น ให้กูตาย แม่นบ่ แต่ทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทนนี่ เอาแม่ ถ้ามันได้ บ่มี นั่นแหละ มันจั่งฟังง่าย มันจั่งเข้าใจง่ายเนาะ เป็นจั่งซั้นล่ะ บัดนี้เฮามาถามตัวเองนี่ เฮาเคยทำประโยชน์ ทั้งมนุษย์และอมนุษย์ คือประโยชน์คน ประโยชน์สัตว์นี่แหละ แต่ว่าอย่างอื่นมันลึกล้ำโพด มันบ่เห็นเนาะ โดยไม่หวังสิ่งใดตอบแทน มีหรือไม่ แต่ว่าปล่อยเต่าก็อยากอายุยืน แม่นบ่ พุ้นอธิษฐานให้อายุยืนซั่น โอ้ย บ่ตายแต่โดนแล้ว อยู่ไปมันบาปหลาย แต่ว่าปล่อยปลาก็อยากร่ำรวย สู่ห้วงน้ำใหญ่ แม่นบ่ล่ะ แต่ว่าปล่อยเอี่ยนปล่อยปลาไหล ก็ว่าให้ธุรกิจไหลลื่นแน่ นี่มันบ่แม่นทำเพื่อผู้อื่นเด้นี่ ทำเพื่อตัวเอง ซั่นแหล้ว แต่ว่าปล่อยนกก็อยากเป็นอิสระนะ ขอไปแล้ว ทั้งนั้นแหละ แม่นเบิดนั่นแหละ แต่ว่าไปทำบุญหม่องหั้น ทำบุญหม่องนี้ ใส่ชื่อว่าบุญซื่อๆ แต่ว่าบ่ฮู้จักบุญเนาะ บ่จัก แต่ไปทำบุญใส่ซองเท่านั้น ไปสร้างศาลาซอยเพิ่นกัด ว่ะ สิมาซอยเฮ็ดหยัง ซอยเจ้าของหั่น แม่นบ่ล่ะ จั่งซั้นแหละ ซ่อยตัวเอง นั่นคือการช่วยเหลือตัวเองเด้ จริงๆ มันแล้วนั่นน่ะ ยิ่งประเภทว่าไม่หวังสิ่งใดเป็นเครื่องตอบแทน ได้สองอย่าง โดยที่บ่ต้องอยากได้ เอานี่ เฮ็ดกุฏิมาหนึ่งหลัง เฮ็ดโดยมานี่ ปึ๊บนี่ ได้สองอย่าง อย่างที่สองคือ สติธรรม ปัญญาธรรม ใช่บ่ล่ะ นั่นแล้ว แต่อันนี้มันบ่แม่นติ มันไปหวัง มันไปปรารถนา วิหารทานทำให้รวย เห็นบ่ล่ะ วิหารทานมีผลใหญ่ อานิสงส์ใหญ่เด้เนาะ เกิดตกตายชาติใดนั่นน่ะ เกิดมาได้เป็นนั่นเป็นนี่ บ่ได้อึดที่อยู่อาศัย ว่าเด้เนาะ นี่แหละเป็นหยังคือบ่เว้าเรื่องอานิสงส์ เพราะคนมันสิไปหาเอาแต่อานิสงส์เดี๋ยวนี้ นิพพานอย่างเดียวเลย ที่อยู่หม่องนี้เฮาเว้าเรื่องนิพพานอย่างเดียว ทานหยังก็ซ่าง เป็นปัจจัยนิพพานในปัจจุบันชาตินี้เถิดโลด จบ อันนี้ขอนี่บ่แม่นขอผู้อื่นเด้ ขอเจ้าของเด้ รู้จักบ่ล่ะ คือจั่งเฮาเว้าอยู่เรื่อยๆ นั่นแหละ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมานี้นี่ จงถึงแด่มารดาบิดาข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอผลบุญนี้จงเป็นปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดเด้ อันที่เจ้าของเฮ็ดเอาว่าเด้ บ่แม่นไปขอให้ผู้อื่นเฮ็ดให้เด้ เข้าใจบ่ล่ะ ก็จั่งซั้นแล้ว เหมือนกันกับเวลาพระพุทธเจ้าเพิ่นถูกหมู่ศัตรูหมู่มารทั้งหลายเขารุมล้อมเพิ่น เพิ่นก็บ่ได้นึกถึงไผมาซ่อยเด้ล่ะ เพิ่นนึกถึงบารมีที่เพิ่นสร้างมา ก็เคยว่าอยู่ว่า อายันตุ ภันโต อิทะทานะสีลาเนกะกัมมะปัญญาวิริยะขันติสะ จะอธิฏฐานะเมตตา อาวุธานีตุ นี่ อาวุธทั้งหลายของพระศาสดาของเฮานี่มีหยัง มีทาน มีศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา นี่เป็นอาวุธ มารทั้งหลายย่อมพ่ายแพ้แก่สิ่งทั้งหลายเหล่านี้ ตัวนี้ต่างหาก บ่แม่นเอาผู้อื่นมาซ่อย บ่มีนางธรณี จักว่าล่ะ แต่ว่าเขาเจ้าวาดเปรียบไว้ซื่อๆ แนวมัน นางธรณีมีมาแต่ไส แต่พระพรหมก็ยังลืมอัน ยังตรีคทาจักสังนั่นนะ ย้านหลาย ฟ้าวหลาย ลืมอันตรีมุรติ อิหยังละ วชิระ ลืมฮอดวชิระ อาวุธ พระอินทร์มื้อนี่ ลืมวชิระเจ้าของเอง จั่งซั้นตั๊ว แต่ว่าอันอิหยัง พระสยามเทวาธิราช ลืมพระขัน เอาพระขันเนี่ยถิ่มไว้ทางข้าง พอตะมานตึงมา หูหลูบ จั่งซั้นตั๊ว ปานนั้นเฮายังมาเอิ้นเทวดาอินทร์พรหมมาซ่อยอยู่เนาะ สาธุเด้อ เขาว่าเด้ บุญรักษาเทวดาคุ้มครอง บ่ต้องขอเขา มันตัดกำลัง เข้าใจบ่ ตราบใดที่เฮาทรงฌานเจริญฌานอยู่นี่ มีมาเอง เขาสิมีกำลังยิ่งๆ ขึ้นไปอีก คือเฮาไปเร่งเร้าขอยืมเงินเขานั่นแหละ อยากให้แต่เขาไปขนเงินมาให้ ขนลาภยศสรรเสริญมาให้ อยากเฮ็ดหยังก็อยากชนะ ชนะ ชนะ เขาสิเอากำลังไสไปบีบแหม แม่นว่าซั่น ไปบีบเขา เขาก็บ่มีซั่นแหละ บ่อยากได้หังได้ ซั่นแหล้ว แนะนำให้ทุกคนเวลาเฮาให้ทานเด้อ ทานนี่มันขาดออกจากความเป็นตัวเป็นตนของเจ้าของเอง ขาดออกจากความเป็นเจ้าของทานพร้อม ให้มันเป็นสุญญตาไปเลย จักว่าล่ะ ขาดออกจากสัญญา อารมณ์ความรู้สึกที่ยังถือว่าเป็นเจ้าของอยู่ อัตตาตัวตน เอิ้นสุญญตา ขาดออกเลย บ่หวังหยัง บ่ปรารถนาสิ่งใดอีก จั่งซั้นตั๊ว ที่บอกว่าทานอย่าหวังผลในทานเด้อ อย่ามีจิตผูกพันในผลแห่งทาน อย่าอยากได้ อยากดี อยากมี อยากเป็นนั่นนี่เถาะ แม่นได้ดีมีเป็นมาแล้ว พวกเจ้าก็ไปทุกข์คือเก่า พวกเจ้าก็ไปเกิดเป็นทุกข์คือเก่า ผลของทานทั้งหลายอันเป็นมหาศาล เกิดมาพวกเจ้าก็ไปได้ของมันคือเก่านั่นแหละ พวกเจ้าบ่พ้นนั่นนะ ที่เจ้าของเฮ็ดไว้แม่นบ่ล่ะ เศรษฐีที่เขามีรวยๆ หลายๆ นั่นน่ะ แต่ว่าไปเป็นเศรษฐีมิจฉาทิฏฐิก็มี แม่นบ่ล่ะ จั่งซั้นตั๊ว ยามใดพวกเจ้าสิพ้น ถ้าเป็นมิจฉาแล้ว จั่งซั้นแล้ว มิจฉานี่ร้ายแรงกว่าอนันตริยกรรม เพราะมิจฉาเป็นหัวหน้าใหญ่ เข้าใจบ่ ใจเป็นใหญ่ ใจเป็นประธาน แต่ว่าใจที่มีมิจฉา คือความเห็นผิดจากความเป็นจริงครอบงำอยู่ สามารถทำได้ทุกอย่าง ฆ่าพระพุทธเจ้าก็ได้ ฆ่าพระอรหันต์ก็ได้ ฆ่ามารดาและบิดาก็ได้ ทำสงฆ์แตกแยก หรือทำหมู่มหาชนทั้งหลายแตกแยกกันก็ได้ เข้าใจบ่ล่ะ นี่แหละ มันเลยเป็นหัวหน้าจั่งซั้น แล้วก็บ่คิดเฮ็ดแนวอื่นอีกเด้ คือว่าเศรษฐีรวยๆ ที่ คือจั่งเฮาเห็นในเมืองนอกนั่นแหละ สร้างรถด้วยทองคำ เห็นบ่ นี่เศรษฐีที่เป็นมิจฉา สร้างโดยทองคำประดับด้วยเพชรเนาะ หลายอะไรอย่างนี่ ถ้าไปคิดเห็นคนทุกข์คนยาก คนตกทุกข์ได้ยากนี่ คือบ่เอาแนวจั่งซี้ไปซ่อยเหลือเขา ได้มิตรมหามิตรขึ้นมาเพิ่มตั๊วเนาะ ด้วยความเคารพนับถือ คนเฮาสิเคารพนับถือ คิดถึงซึ่งกันและกัน ก็คือการได้ทำประโยชน์ให้ผู้อื่นเด้ ยิ่งไม่หวังสิ่งใดตอบแทนนี่ ยิ่งประโยชน์ยิ่งขึ้นไปอีก จักบ่ล่ะ คนทุกข์คนยาก คนบ่มีอยู่บ่มีกิน เยอะแยะในโลกนี่ ซ่อยอยู่หม่องใดเขาเอาทั้งเบิดนั่นแหละเนาะ มาแม้อยู่เศรษฐีซาอุมาซ่อยพวกเฮา เอาอยู่บ่เงินกับทองนี่ เอา เป็นหยังสิบ่เอา บ่หาแต่เว้าภาษากันก็ได้ ควักมือใส่นี่ ภาษาใบ้เฮานี่ เนี่ย ภาษาใจเนาะ มาฮอดเอาทองให้แท่งหนึ่งโลด เอา เนาะ เอาบ่ตาจุยเจ้า ข้อยก็เอา ข้อยหั้งเอาเร็วคัก เอามา เอามาโลด เนาะ ตาสินเอาบ่เจ้า บ่เอาดอก บ่ บ่มีทาง เอาเบิด นั่นแหละ นี่แหละ แม่นรวยก็รวยขึ้นไปเพื่อทำร้ายผู้อื่นพร้อมก็มี เขาเจ้าของรวยแล้วนั่น แต่เวลาบ่ได้ดังใจก็จ้างคนไปฆ่ากัน แม่นบ่ซั่น ออกจากเจตนาเจ้าของเด้ ขัดแย้งธุรกิจกู เอามันเลย แน่ ไปละบาด หลงไปในยศถาบรรดาศักดิ์และอำนาจ ชื่อเสียงต่างๆ กระจรกระจายไปว่า ผู้นี้เป็นนักธุรกิจแสนล้านเนาะ ล้านล้านก็ว่าไปเด้บาดนี้ ทำลายบริษัทเล็กน้อยไป นี่ จั่งซี้แล้ว เพื่อตัวเองจะได้ยิ่งใหญ่ในชื่อเสียง เห็นบ่ รูปรสกลิ่นเสียง เสียงนี่บ่แม่นแค่ว่าเสียงเพลงเด้ เสียงที่กระชือรือร้นว่า ที่เขาอยากให้คนมันยกย่องตัวเอง นั่น สรรเสริญนั่นน่ะ เสียงนั่นน่ะ แล้วจะได้สรรเสริญมาโดยการฆ่าล้างทำลายก็มี แม่นบ่ซั่น จั่งซั้นแหละ มนุษย์กินกามเกียรติ แม่นบ่ล่ะ สัตว์เดรัจฉานกินและกามเท่านั้น ไม่มีเกียรติ กินอิ่มแล้วอยู่ได้ล่ะ สิงโตมันล่ากวางมากิน กินอิ่มแล้วมันก็เซาเด้ มื้อใหม่หิวอีกก็ไปล่ากินอีกเด้ บ่ได้ผู้ใดยกย่องเด้ล่ะ คนมันบ่แม่นติ ทั้งกินก็กิน ทั้งกามก็กาม ทั้งเกียรติก็เกียรติ เลวทรามต่ำช้าเพียงใดก็อยากให้คนอื่นมายกย่องสรรเสริญตัวเองเนาะ จั่งซั้นตั๊ว นั่นแหละ ใช้สิ่งที่มันมีอยู่ให้มันเป็นประโยชน์ตั๊ว คือพวกรวยๆ จั่งซี้ แต่ส่วนมากที่เป็นโดย คนให้ทานโดยมิจฉามีบ่ มี พวกมิจฉาทิฏฐิให้ทานเนี่ย ก็ให้ทานเพื่อหวังว่า หนึ่ง จะให้เขายกย่องตัวเองว่าเป็นคนดี ให้เขาอยู่ใต้อำนาจมั่ง ช่วยเหลือก็เพื่อจะมีชื่อเสียงก็มี ช่วยเหลือก็เพื่อจะให้เขากลับมาเป็นทาสแห่งตนก็มี เห็นบ่ หลายจั่งซี้แล้ว บ่ได้คือคำสอนพระพุทธเจ้าเด้ ให้ทานบ่ได้หวังผลเด้ ของพุทธเจ้า ให้ตัดความโลภออก ให้ตัดความเป็นอัตตาตัวตนออกเด้ ให้เห็นโทษของสิ่งที่มีอยู่ แล้วก็ให้เห็นการใช้ชีวิตที่โดยประมาณ มัชฌิมาเด้ บ่แม่นว่าอันนั้น พวกนั้นมันสุดโต่งเลย รถก็ทองคำ สร้างรถทองคำเป็นร้อยๆ คันพุ้นเด้อ มันบ่ธรรมดาเด้ พวกเฮาเคยฮู้จักบ่บุเนาะ กูมีเบิ่งเด้ กูจะบ่ให้ผู้ใดทุกข์ไปเลยในประเทศไทยนี่ซะก่อน เอาในประเทศเจ้าของก่อนซะก่อน จั่งค่อยกระจายออกไปเนาะ ซั่นตั๊ว สิบ่มีผู้ใดเป็นหนี้สักคนเลยพุ้นแหล้ว มันปานนั้นแหล้ว ของเขามีจั่งซั้นอีหลีแหม เท่าใดตันแหม ป๊าดโธ่ เป็นร้อยตัน พันตันก็มี ยังขี้ดินเขานั่น กูเบิ่งได้แหม ว่าผู้ใดทุกข์เลยล่ะ ซั่นน่ะ ถ้ามันมีอยู่มีกินแล้ว มันบ่ฆ่า บ่ปล้น บ่จี้ดอก คนนั่นน่ะ มีอยู่มีกินแล้ว บ่ปล้นจี้ฆ่า บ่ลักกันดอก ผู้ใดก็มี ผู้ใดก็มี จั่งซั้นตั๊ว เฮ็ดให้ ถ้าแม่นเฮามีขนาด เฮาบ่ได้หวังสิ่งใดตอบแทนเด้บัดนี้ เฮาสิได้เปรียบตรงนี้ ส่วนเขาซอยกันยังมีเครื่องหวังตอบแทนเนาะ ได้เปรียบตรงนี้ ได้เปรียบตรงปล่อยออกเบิดเลย บ่มีความยึดถือ บ่มีความเป็นเจ้าของ บ่หวังการไปเกิดกับไผอีก บ่ได้หาบริวาร บ่ได้อิหยัง นั่นแหละ ถิ่มทั้งเบิด นี่ หม่องได้ มันจะสิรวยเพียงใดก็ช่างเถอะ เอา ซื้อความแก่ได้อยู่บ่ล่ะ บ่ได้ซะเลย ซื้อความเจ็บป่วยได้บ่ ซื้อว่าบ่ให้เจ็บป่วยนี่ แม่นบ่ล่ะ อย่าเว้าเด้อ ภาษาเอาเงินไปรักษา อันนั้นมันป่วยคือเก่าอยู่เด้ล่ะ รักษาแค่ว่ารักษาบ่ให้มันปวดซื่อๆ เด้นั่นนะ เนาะ รักษาไปตายนั่นแหละ แน่ คือบ่ซื้อเอาความตายก็ดี พวกรถทองคำก็ดี นี่แหละ สิบอกว่าพวกเฮาบ่ต้องน้อยใจดอกเด้อ พวกเฮานี่เป็นผู้ ถือว่าเป็นคนที่มีวาสนาบารมีเด้ จัก เป็นผู้มีบุญ ที่เฮาได้เกิดมาเป็นคนจน ลองผู้ใดอยู่นี่รวยหลายๆ ผมดูมันสิมานั่งฟังอยู่นี่อยู่บ่ มันสิเห็นแม้ความเกิดก็เป็นทุกข์อยู่บ่ ความแก่เป็นทุกข์มีอยู่บ่ ความเจ็บป่วยไม่สบายเป็นทุกข์มีอยู่บ่ บ่ มันมีแต่คิดว่า เอ้ย บักนั้นขัดขวางกู ส่งมือปืนไปฆ่า แน่ ไปหั่นเด้หลายกว่า ไปประชุมประมูลงานอันนั้นอันนี้จั่งซี้ มีผู้ใดผู้หนึ่งขัดแย้งมาสูนใส่กันล่ะ เนาะ พวกเฮาบ่ต้องนั่นดอก หาขัวหอยกินนำบ้านนำเมืองเฮานี่แหละ กินแค่อิ่มนั่นแหละ มันบ่กินเกินนั่นดอก มันบ่กัดทองคำกินดอก มันบ่กินน้ำเพชรดอก เนาะ กินน้ำคือกันนี่แหละ กินข้าวคือกันนี่แหละ บ่ได้กินแนวอื่นดอก อิ่มแล้วก็เซา เสมอกัน เจ็บป่วยเสมอกัน ตายเสมอกัน อย่าไปงึด ดีตั๊ว พวกเฮาบ่มีแนวห่วง มันบ่มีแหม เนาะ มันบ่มี มันสำบายเด้ อันผู้ใดบ่มีอิหยังเลยเด้ มันสำบาย จักบ่ มันบ่ได้ไปห่วงเด้ โอ้ย เหมืองทองกู เนาะ ทองสิสำรวจแล้ว 10,000 ตัน ตายแล้ว กูสิยกให้ไผดีน้อเนี่ย พุ้นยังไปห่วงอยู่พุ้น บ่ได้คิดว่าเจ้าของสิใจขาดเดี๋ยวนี้นั่น ตายแล้วสิไปไสมาไสบ่ได้รู้ นั่นมิจฉาเพียงซั่น ซั่นแหล้ว โอ้ย เหมืองทองกู เหมืองเพชรกู เหมืองแร่ดีบุก แร่ใส จั่งซั่นแหล้ว ยังห่วงอยู่นั่น แล้ว พวกเฮาบ่มีหยัง เฮาสิห่วงหยัง นอนอยู่อันเถียงนา เปิงปางงางอยู่ ก็บ่มีไผอยากไปฆ่าเด้เนาะ ก็มันบ่มีหยัง รู้จักบ่ล่ะ ก็สิไปฆ่าเอาหยัง ก็บ่มันมีหยังให้ฆ่าเอา จั่งซั่นแหละ ว่าสบาย บอกว่าคนอีสานเป็นคนมีบุญเด้อ รักษาบุญตนเองไว้ บุญคือความสงบนะ ถ้าสงบภายนอก ถ้าเฮาเข้าใจมัชฌิมาปฏิปทาในการเลี้ยงชีพ หาอยู่หากิน ที่อยู่อาศัยเฮาก็พอมีอยู่ ที่ทำมาหากินก็พอมีอยู่ อย่างน้อยเฮาก็มีนาให้เฮ็ด เอาข้าวใส่เล้าไว้ หากลับก็หานำท่งนำท่าล่ะ ขัวหอยกินเอา แต่ยามมันแล้วนาใหม่ๆ เนาะ มันต้องเป็นฤดูของมันอยู่ดอก ฮอดยามแมงกินนูนก็ไต่แมงกินนูนแล้วกิน เห็ดออกก็หาเห็ด ผู้ใดมีสระปลาก็กินปลาในสระ นั่นแหล้ว มันก็เกิดความสงบเย็นภายนอก หมายถึงเป็นบุญภายนอก บ่ได้ดิ้นรนกวัดแกว่ง บ่ได้ไปแก่งแย่งแข่งขันกับไผ ไฮ่นาของก็มี ปลูกผักอีตู่ไว้ ปลูกตะไคร้ไว้ ปลูกหัวหอมไว้เนาะ หัวสิงไคนั่นนี่ ปลูกไว้ก็พอได้กินนั่นแหละ ได้มีโอกาสได้เข้าวัดฟังธรรมนำ เอาคนอีสานเฮามาแต่ทางใดน้อ พ่อใหญ่แม่ใหญ่ พ่อลุงแม่ป้าเนาะ พวกเจ้ากินข้าวแล้วไปเด้ เอาไปแม้กรุงเทพฯ เดี๋ยวนี้ แต่ว่ามันกล้าเอิ้นกันนั่นน่ะ ทุกย่างก้าวมีแต่การวางแผน แม่นบ่ล่ะ อีหลีนี่แหล้ว ทุกย่างก้าววางแผน มีแต่ความเคลือบแคลงและสงสัย แม่นบ่ มึงเขาเฮ็ดหยัง รู้แล้ว ทุกย่างก้าววางแผน เคลือบแคลงแล้วสงสัย มีแต่ความคิดร้าย เป็นจั่งซั้น ภาคอีสานยังพอมีอยู่ดอก พวกเจ้ามาแต่ทางใดน้อน่ะ เอาน้ำมาให้กันกิน แวะกินน้ำก่อน กินข้าวแล้วไป ตั๊ว หาข้าวหาน้ำให้กันกินตั๊ว แต่เป็นคนเกรงใจเด้ มันหิวปานใดก็ว่า กินแล้วโลด แต่ว่าเด็กน้อยติ อีแม่ข้อยหิวข้าวนี่ติ มันแต่ละตนเนาะ จั่งซั้นตั๊ว เด็กน้อย มันก็เว้าไปตามความจริงมันน่ะ แม่ข้อยหิวข้าวโลดล่ะ แน่ เขาก็เบิ่งกันออก เขาก็หาให้คือเก่า จั่งซั้นแหละ แต่คนอีสานเนี่ยว่าเป็นคนมีบุญอยู่ รักษาบุญตนเองไว้ รักษาใจของเจ้าของเอง คือความสงบโดยภายนอกกับบุญภายนอก ที่อยู่อาศัย ทำมาหากินพอมี ถ้ามันมีที่อยู่อาศัย ที่ทำมาหากิน คือมันมีทุกอย่างแล้วล่ะ อยู่ในหั่น สิเป็นยารักษาโรคเครื่องนุ่ง ตลอดทั้งอาหาร มันก็มีอยู่ในที่อยู่อาศัยนั่นแหละ แม่นบ่ล่ะ เหมือนกันก็เพราะว่าให้แผ่นดินเนี่ย ขึ้นชื่อว่าให้ทุกอย่างได้ทุกอย่างเด้ เพราะมันมีอยู่นี้เนาะ วิหารทานก็รวมในแผ่นดินนั่นแหละ วิหารทานสร้างนั่นนี่เป็นที่รองรับ สร้างธรณีสงฆ์สิ มันก็ได้ทุกอย่าง แต่บ่มีที่ดินตั้ง สิเอาไปตั้งไว้หม่องใดเดี๋ยวนี้ คือจั่งเฮาเฮ็ดวัดอยู่เดี๋ยวนี้ล่ะ ถ้าบ่มีขี้ดิน สิเอาพระพุทธรูปพระเจ้าไปตั้งหม่องใดเนาะ สิเอาคนหมู่นี้มาอยู่หม่องใด ถ้าบ่มีดิน ทรัพย์ก็อยู่ในดิน ศีลก็อยู่ในน้ำ แม่นบ่ซั่น รู้จักบ่ล่ะ ขุดเอาที่น้ำอยู่ในบาดาลก็มีอยู่ มันก็มาปูนแปงขึ้นมา เกิดเป็นต้นไม้ เกิดเป็นนั่นนี่ ก็มีเงินมีทองเกิดขึ้นมา ก็ขายเอาที่ ผลหมากรากไม้ก็ปลูกเอาอยู่ในดินนั่นแหละ น้ำก็อยู่ในดินนั่นแหละเนาะ นั่นแหละ บัดนี้บุญภายในก็เข้าวัดฟังธรรมแหน่ นอกกับในสัมผัสสัมพันธ์กัน บ่ได้ไปดิ้นรนแข่งขันกับไผ ฟังธรรมก็เข้าใจ จักว่าล่ะ การให้กินศีลทานก็มีอยู่ในหั่นแหละ ก็เฮ็ดไป แล้วจะว่าคนอีสานมันเหนียวแน่นด้วยบุญอยู่ดอก และแผ่นดินนี้หนักแน่นและมั่นคงเด้ บ่ค่อยมีอิหยังที่แปลกประหลาดคือหมู่เขาเด้ แผ่นดินบ่ถล่ม แต่ว่าฝนตกน้ำท่วมก็แค่อย่างสูงก็อาทิตย์หนึ่ง บ่มีพอสิเป็นสิตายคือต่างประเทศที่เขาอันนั้นเด้ แต่ว่าถล่มก็ถล่มมุ่นขนาด ตายก็ตายบักหลายเป็นพันเป็นหมื่นเนาะ ซั่นแหล้ว ถ้าว่าน้ำท่วมก็บ่ โอ้ย วิดหลังคาพุ้น จักแม่นอิหยัง แต่ภาคอีสานเฮาบ่ปานนั้นเด้ ซั่นแหล้ว ถึงบอกว่าทุกคนพออยู่พอกินอยู่เมืองนอกกลับบ้านเด้อ ยังว่าอยู่ซั่น พวกเจ้าวิดหนี้วิดสินแล้วก็พาลูกพาหลานขึ้นมาอยู่บ้านอยู่เมืองเจ้าของ บ้านเกิดเจ้าของเอง มาพัฒนาอยู่บ้านเจ้าของเองนั่นแหละ สิ่งที่อยากให้พัฒนาที่สุดคือจิตใจ จิตใจที่พัฒนาแล้วคือจิตใจที่มีเมตตา จิตใจที่มีกรุณาคือการช่วยเหลือซึ่งกันและกัน จิตใจที่มีมุทิตาคือบ่อิจฉาริษยากัน ร่วมกันยินดีในสิ่งที่ดี ที่ถูกต้อง ที่บ่ผิด จิตใจที่มีอุเบกขา นี่คือความเจริญอันสูงสุดของสัตว์โลก ผู้ที่ยังนั่นนี่อยู่ นั่นแหละ ความเจริญอันสูงสุดคือเมตตา กรุณา มุทิตา อุเบกขา เรียกว่าธรรมอันเป็นเครื่องคุ้มครองโลก โลกกับโลกเจ้าของเอง ก็เริ่มต้นจากเจ้าของเองนั่นแหละ จิตใจที่ทรงพรหมวิหารสี่นะ เฮาไปเบิ่งอันไฟไหม้ป่า ไฟไหม้ป่า นกอันนั้น มันบ่ยอมถิ่มลูกน้อยมันแหม นกไป มันกางไฟก็ไหม้แม่มันตายไป แม่มันก็ตายเด้ แล้วลูกมันยัง เฮากำหนดเบิ่งแม่มันไปไส ไปพรหมโลกเฉย มีเด้ โอ้ย เห็นทีแรกสะเทือนใจเลยกัน เอ้า มันคือสะเทือนใจ กูเบิ่งกันนะ มันเป็นแมงแนวใดตั๊วบัด และจิตใจที่ครอบคลุมโดยเมตตา คือฮักลูก ลูก อันหนึ่งเบาะ อันหนึ่งบ่ทันเบาะเด้ แปลกประหลาดอยู่ มันก็ไหม้ไป แต่ว่าแม่มันตาย แต่ลูกยังอยู่ นั่นแหละ เอาอยู่ซื่อๆ สัตว์ส่ำนี้ก็สิมาสะเทือนใจกูได้จั่งใดหั่นน่ะ ก็เลยถาม มันก็เลยเบิ่งซื่อๆ นั่นล่ะ โอ้ ตายแบบนี้ บ่แม่นว่าสิไป โอ้ มันหายาก จักบ่ล่ะ คนแท้ๆ บางคนเอาลูกไปถิ่มเนาะ จั่งซั้นแหล้ว แต่ว่าสัตว์เดรัจฉานอันนี้เนี่ย ปกป้องลูกไฟไหม้นะ จั่งซั้นแหล้ว สมพรสะเทือนน่ะ เลยเบิ่ง จั่งซั้น ป๊าด ตัวเป็นพรหมนั่น แล้วทรงพรหมวิหารสี่ ผู้เป็นแม่ สัตว์เดรัจฉานก็เข้าใจภาษา คำว่าธรรมะนี่ มันก็สิเว้าแล้ว มันบ่แม่นภาษาที่มาเว้ากันรู้เรื่องปานใดดอก แต่ต้องใส่ใจ ใส่ความรู้สึกเนาะ ไม่ใช่ภาษาพูดภาษาเขียน ที่จะสื่อสารกันเข้าใจได้โดยง่าย แต่ว่าเป็นภาษาใจ เป็นความรู้สึกที่ถอดใส่กันได้ โอ้ย ในพุทธกาล ถ้าว่าในตำราก็มีคือกันนั่นแหละ แต่ที่เว้าแล้ว แต่คนเมาเหล้าก็ยังเป็นเทวดาเท้าทองได้ เทวดาเท้าทองมั่ง กบเทวดามั่ง เห็นบ่ล่ะ กบก็มี อีเกียฟังธรรมเนาะ อีเกียแปลว่าค้างคาว จักบ่ล่ะ ฟังธรรม ลึกซึ้งในธรรม เพิ่นสวดเกี่ยวกับเรื่องอายตนะ 12 นั่นแหละ นั่นแหล้ว พากัน มันเพลินไปในธรรมเด้อ มันเพลิน ตีนบ่ได้เกาะฝาผนังถ้ำ ตกมาโหม่งโลกตายซ้ำ ปานน่ะ หินน่ะ ไปเกิดเป็นเทวดาชั้นดาวดึงส์เฉยไหม กลับมาในชาตินี่ก็มาเกิดเป็นสาวกของพระพุทธเจ้าอยู่เด้ล่ะ จั่งซั้นแล้ว ฟังก็ฟังแต่พระพุทธเจ้าองค์พุ้นพุ้นเด้ องค์พระพุทธกัสสปะพุ้นเด้ แน่ มันไปไส เกี่ยวกับอายตนะนอก อายตนะใน เขาเจ้าเทศน์ ตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง สัมผัส และอารมณ์ เที่ยงหรือไม่เที่ยง นั่นแหละ พวกเขาก็สวดอยู่เด้ล่ะ สวดอยู่ อย่างหลัง อินทริยะ อินทริยะอยู่นั่นนะ เรียกว่าล่ะ ก็จั่งซั้นตั๊ว ก็สวดบทนี้ล่ะ อินทรีย์ อินทรีย์ 22 นั่นน่ะ นั่นแหละ ตัวนี้เด้ล่ะ มีอยู่ แต่ปลาดุกก็ยังเป็นเทวดาได้ แล้วมาเกิดเป็นภิกษุในสมัยเฮาเนี่ย ก็ไปมักนางอันสิริมาเด้ซั่น ปลาดุก เอามันเกี่ยวกันเด้ ปลาดุกตัวนั้น ในสมัยพุทธเจ้ากัสสปะเด้อ ภิกษุ ก็ปลายสมัยเด้นี่ ปลายสมัยของพุทธเจ้ากัสสปะแล้ว พุทธองค์นั้นนิพพานแล้ว อย่าว่าตายแล้วก็ว่า บัดนี้พระภิกษุผู้นี้เพิ่นบวช บวชใหม่ บวชมานาน เพิ่นทันได้ท่องนั่นนี่ได้หลาย เพิ่นก็ท่องกุศลานั่นแหละ แต่เพิ่นมาอยู่ท้ายเรือหมู่ เพิ่นก็กุศลาธัมมา กุศลาธัมมา ปลาดุกได้ยินมันก็ลอยเฟียไปข้างเรือนั่นแหละ จนถึงท่าเรือแล้ว ทีนี้พวกเขาเด็กน้อยเขาหาปลา เขาก็ส้อมสับ ตายซ้ำ ด้วยจิตที่จื่อจำว่ากุศลาธัมมาเนี่ยก็ไปเกิดเป็นเทวดา เห็นบ่ล่ะ สมัยนี้ก็มาเกิดเป็นภิกษุองค์นี้ ภิกษุที่ว่าได้ไปบิณฑบาตอันหมู่อันนางโลมอันนี้แหละ บ้านนางสิริมานี่แหละ นางสิริมาคันป่วยอยู่บาดนี่ จักบ่ล่ะ นางสิริมาป่วย เขาซาลือ หูย ขนาดป่วยยังงามขนาดนี้ เห็นบ่ จิตใจกระสันอยากสึก บ่กินบ่ได้ นอนบ่หลับ คิดฮอดอย่างรุนแรง นั่น พอดีนางสิริมาตายติ จักบ่ล่ะ นางสิริมาตาย ตั้งแต่กี้ลาวมีค่า เรียกว่า มื้อละ 1,000 กหาปณะเนาะ ตาย หญิงงามเมืองหรือโสเภณีของกษัตริย์ที่เขาตั้งขึ้นนั่นแหละ เป็นแนวหาเงินอีกอย่างหนึ่ง พอตายแล้วก็ พุทธเจ้าบอกว่า อย่าฝังแล้วก็อย่าเผา ให้เอาไปถิ่มไปป่าช้าผีดิบ เข้าใจป่าช้าผีดิบบ่ คือโยนถิ่มไปจั่งซั้นแหละ บ่มีการสวดหยังเด้แต่กี้ ได้จักสี่ห้ามื้อนี่แหละ ก็เอิ้นประชาชนชาวเมืองมา ก็รอทั้งกษัตริย์พร้อม เศรษฐีพร้อม และภิกษุองค์นั้นแหละ ภิกษุองค์นั้น องค์ปลาดุกน่ะ ภิกษุปลาดุก อดีตเพิ่นเป็นปลาดุก นั่นแหละ เมื่อเอิ้นมาแล้วก็เอิ้นหาเศรษฐีคนนั้น แต่ก่อนนี่นางคนนี้มีราคาเท่าไหร่ 1,000 กหาปณะ ถามผู้นั้นผู้นั้น 1,000 กหาปณะ ผู้ใดอยากเสพสมกับนางนี่ต้องเสียเงิน คืนละ 1,000 กหาปณะ แม่นบ่ ก็แม่น แต่ตอนนี้ใครจะให้ราคาเท่าไหร่ ก็บ่มีผู้ให้แล้ว พระพุทธเจ้าเลยว่า ถ้าตถาคตจ้างพวกเธอนี่ เอานางไปนอนนำคืนหนึ่งสิเอา ก็บ่มีไผเอาแล้ว จ้างคืนเป็นพันก็บ่มีไผเอาบาดนี้ เอาจั่งใด มันเน่ามันเปื่อยล่ะ พวกน้ำหนอง น้ำเหลือง น้ำยางแตกออกหูดัง ออกหู แตกออกปาก แล้วก็กลิ่นเหม็นอู้อึงอยู่ เพิ่นก็เอิ้นภิกษุเธอจงมานี่ อ่ะบ่ล่ะ นี่เกี่ยวกันเด้บัดนี้ กับอันเพิ่นที่เคยได้ เพิ่นเคยได้แม่นบ่ ตอนเพิ่นเป็นปลาดุกนั่น เพิ่นฟังบทกุศลา บัดนี้ก็เอาภิกษุองค์นั้นให้ไปนั่งอยู่ใต้ร่ม นั่งไกลก็บ่ให้นั่งไกลเด้ เอาหัวเข่าจูเลย เอานั่งหั่นแหละนะ นั่ง เพิ่นก็แสดงธรรมกุศลาธัมมา อกุศลาธัมมานี่แหละ ก็เลยมีการสวดกุศลาเท่าซุมื้อนี้ เกี่ยวเนื่องมาแต่ชาติที่แล้วพุ้นเด้นี่ กับพระองค์นี่ หรือพระพุทธเจ้าองค์แล้ว องค์ที่แล้วพุ้นเด้นี่นะ แล้วคนก็เลยนิยมมาสวดกุศลาว่าได้บุญหลาย มันบ่เกี่ยวกันเลย มันบ่เกี่ยวกัน ตรงนั้นเพิ่นสอนคน สิ่งนี้เป็นกุศล สิ่งนี้คิดแล้วพูดแล้วทำแล้วเนี่ย ไม่ทำให้เดือดร้อน ตลอดทั้งก่อนทำ ขณะทำ และหลังทำ เนี่ย อกุศลาธัมมา สิ่งนี้คิดแล้วพูดแล้วทำแล้วเนี่ย ทำให้เดือดร้อนเมื่อภายหลัง มันก็อัพยากตาธัมมา สุขายะเวทนายะสัมปยุตตา มีผลให้ชีวิตของมนุษย์ทั้งหลายเป็นสุขมั่ง เป็นทุกข์มั่ง ไม่สุขไม่ทุกข์มั่ง นั่นว่าล่ะ จั่งซั้นเลย เพิ่นเทศน์อันนี้ ภาษาตะกี้เว้าแบบนั้นคือเข้าใจโลด คือเฮาเว้ากันเดี๋ยวนี้ เข้าใจกันเดี๋ยวนี้แหละ เป็นจั่งซั้น พระองค์นั้นก็ฟังไปฟังมาก็บรรลุอยู่เด้ล่ะ ส่วนนางสิริมาลาวก็ว่าลาวได้โสดาบันเนาะ เกี่ยวเนื่องไปหาพุ้นตั๊ว นางอีหยังบุ อันที่ไปตักน้ำรดหัวลาวอะนะ นางอยากมีชื่อสองคำดอกอันนี้ นางอุตราเนาะ อุตรา ลาวเป็นเมียเศรษฐีนี่ ก็จ้างนางสิริมาได้ไปเป็นเมียแทน จั่งซั้นแล้ว นางสิริมาก็เป็นโสเภณี ก็ลูกนางอัมพปาลีเด้ เลยสืบทอดมรดกจากแม่นั่นแหละ กรรมอันเป็นสมรู้ร่วมคิดกัน เคยเอาคนไปขาย บัดนี้ก็ขายเจ้าของเองตั๊ว จั่งซั้นแหละ นั่นแหละ คือเว้าแล้วล่ะ เรื่องนางสิริมา ที่นางอุตราเป็นผู้จ้างไปเป็นเมียแทนจัก 15 มื้อนั่น เข้าใจว่าตัวเองเป็นเมียอีหลี เห็นนางอุตราเป่าไฟ ขี้ถ่านขี้หมิ่นหม้ออิหยังเต็มหน้าเต็มตา เช็ดต้วยพุ้นต้วยพี้ ก็ยิ้มยิ่งย่อง เข้าใจว่าตัวเองนั่นมีอำนาจ เข้าใจว่าตัวเองเป็นเมียเขาอีหลีติ หัวเราะคิกๆ แคกๆ หลงตัวเอง ลงไปก็ตักน้ำเนยใสเทราดหัวเขา แต่ว่านางผู้นั้นเขาทรงพรหมวิหารสี่อยู่ตลอด จักบ่ล่ะ บ่แม่นเข้าฌานหรือทรงฌานเด้ แต่จิตใจของเขาเป็นคนที่มีเมตตาอยู่แล้วโดยปกติ โดยกรุณา โดยมุทิตา โดยอุเบกขา มีอยู่แล้วเป็นปกติ แม้กระทั่งรู้ฮอดความคิดของนางสิริมาพุ้น นางผู้นี้จงใจ ด้วยความอิจฉาริษยา เข้าใจว่าตัวเองเป็นเศรษฐี เข้าใจว่าตัวเองมีอำนาจนั่นนี่นะฮะ ถ้านางตักน้ำร้อนนี้มาราดที่บนหัวแห่งเรา นี่สัจจะของเรา สัจจญาธิษฐานนั่นนี่ ถ้าเราโกรธแม้เพียงวรากิจใดวิหนึ่ง ขอให้เราจงเสียโฉม จงมีอันเป็นไป แม่นบ่ล่ะ แต่ถ้าจิตใจของเราไม่มีความโกรธความเกลียดอะไรนั่นน่ะ ขอให้น้ำนี้จงเย็นนั่นน่ะ มันก็ตักน้ำราดอีหลี นั่น จั่งซั้นตั๊ว ราดเทื่อหนึ่งบ่พอใจยังมาราดลาวเทื่อสองอยู่ ลาวก็นึกออกในใจ ขอเธอจงมีความสุขเถิด บ่ เฮ้ย ธรรมดาบ่ ยังอวยพรให้เขาอยู่เนาะ เฮาบ่ได้แล้ว กูฆ่าแม่งโลดเด้กู เป็นซั่นแหละ นี่แหละ พวกคนใช้ พวกข้าทาสของลาวเองก็จับรุมตีเด้ บางคนก็โดดถีบ บางคนก็ไม้ค้อนฟืน อุตรุดรุมตีลาวนั่นแหล้ว ปานนั้นยังแล่น อย่าทำแม่หญิงของข้านางเป็นผู้มีพระคุณกับเรา ว่าล่ะ ไปกอดเขาไว้แหม เนาะ บ่ แต่มันเฮาก็สิกอดอยู่ ล็อกคอไว้ เอาซัดแม่งเต็มที่เลยสู เฮาบ่ได้กอดปกป้องเด้ ก็เฮาบ่แม่นคนดี ก็แม่งโลดแหล้ว จั่งซั้นแหล้ว อย่าทำ เธอเป็นผู้มีพระคุณแก่เรา ถ้าไม่มีเธอเราก็ไม่ได้ทำบุญกับพระศาสดา พุ้นน่ะ อ้างไปพุ้นแล้ว เขากระทืบเอาอยู่พอแฮงอยู่ นี่แหละ โซมกันไป เอายาเอาหยังอันนี้มาทาให้เบิ่งดูน่ะ เอาเขาไปรักษาปัวเสย รู้จักคำว่าปัวไหม พวกคนไทยนั่นน่ะ พวกคนที่ว่าตัวเองเป็นคนไทยเนาะ ปัวแปลว่ารักษา ปัวคือเอาไปรักษาพยาบาล คำว่าปัวนั่นน่ะ ซั่นตะ แล้วขอโทษขอขมาอิหยัง แต่ของได้เฮ็ดผิดลงไปแล้วนั่น ถ้าบิดาของเราอภัยให้เธอ เราก็อภัยให้เธอเช่นกัน ที่จริงเพิ่นบ่มีอิหยังเลย ความจริงในใจของเพิ่นเอง บ่ได้มีความโกรธความแค้น สักนิดหนึ่งก็บ่มีเด้นั่นน่ะ ขนาดว่าน้ำร้อนๆ น้ำเนยร้อนๆ นั่น ไม่อาจสามารถทำอะไรกับบุคคลผู้แผ่เมตตาอยู่เป็นเนืองนิตได้ นั่น อานิสงส์แห่งการแผ่เมตตามัน 11 อย่างพุ้นเนาะ อย่าลืมนั่นล่ะ คือบอกแล้วว่าเขาบ่เอาอานิสงส์ บ่อยากเว้าเรื่องอานิสงส์ เขาบ่เอาอานิสงส์ จักสิเอามาหยัง เอามา เอาไปเกิดมันก็เอาหาแมงเด้เนาะ จั่งซั้นแหล้ว แล้วตาซังคือหยังอีก ห่วย เฮามันปลูกข้าวบนพระลานหินได้กินอยู่เด้เนาะ เฮาเฮ็ดบ่คือหมู่เด้ ปลูกต้นไม้บนปลายภูเขา ปลูกใส่หินพร้อมเด้ เฮาบ่ได้ปลูกใส่ดินคือหมู่เด้ เอ้า เฮ็ดแนวคนบ่เฮ็ดตั๊ว เข้าใจบ่ล่ะ ซั่นแหล้ว คนบ่คือหมู่เว้ย นั่นแหละ สุดท้ายมาแล้ว พระพุทธเจ้าเสด็จมาก็พาเข้าเฝ้าพระพุทธเจ้าตั๊ว พระพุทธเจ้าเทศนาแล้วบรรลุโสดาบัน เมื่อบรรลุโสดาบันแล้วก็ป่วยพร้อม ลักษณะนั้นแหละ ได้บ่กี่มื้อก็ตายดอก นั่นแหละ จั่งว่าเป็นที่มา ว่าเพราะท่าน หมู่เพิ่นเองก็บรรลุคือกันเด้ หมู่ที่อยู่ในโรงโสเภณีนั่นน่ะ เพิ่นไปเว้าเรื่องพระพุทธเจ้าให้ฟัง แล้วก็ชักชวนกันมาในทางทำบุญให้ทานกับหมู่ภิกษุสงฆ์ได้บาดนี้ แล้วจั่งว่าพระองค์นี่มาเห็นพอดีป่วยสั่นงอกๆ อยู่นั่นก็ยังงามขนาดนั้นเนาะ โอ้ย กินบ่ได้นอนบ่หลับนั่นแหละ หลังจากบรรลุแล้วเพิ่นก็บ่ขายตัวเด้ อยากว่าล่ะ นั่นแหละก็มีเหตุให้ป่วยแล้วก็ตายนั่นแหละ บ่อยู่จัก 7 มื้อแล้วก็ตายละ ตายแล้วพุทธเจ้าจึงบอกว่า อย่าฝังแล้วก็อย่าเผา ให้เอาไปถิ่มไว้ที่ป่าช้าผีดิบ นั่นแหละ เป็นที่มา เกี่ยวเนื่องกันเด้ กับของเก่าเนาะ ภิกษุผู้นี้ตะกี้เป็นปลาดุก ก็ได้ฟังกุศลธรรมานี่แหละ จื่อเอาบทนี้แล้วไปเกิดเป็นเทวดา กลับมานี่มาเลย เกิดในศาสนาของพระโคดมเฮาแล้ว ก็ว่าได้ฟังกุศลซ้ำอีกก็บรรลุ แน่ ซั่นตั๊ว พวกเฮายามใดสิบรรลุ มีแต่บรรลัยนี่บ่ สิบรรลุหรือสิบรรลัย จั่งว่าแต่ละคนนะ ฟังคิดนึกดีๆ รวยเพียงใดก็ช่าง แม้นเจ้าสิเกิดเป็นเจ้าฟ้ามหากษัตริย์ ยิ่งกว่ากษัตริย์เข้าไปอีก คือมหาจักรพรรดิ ตายคือเก่า นี่แหม หม่องมันสรุปได้เสมอกัน พวกเฮาบ่ฮู้จักดอกจักรพรรดิเป็นแนวใด บ่แม่นแค่ที่เฮาไปเห็นในข่าวจักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ จักรพรรดินั่นจักรพรรดินี่ อันนี้มันเขาสมมุติให้มันใหญ่ซื่อๆ แต่อันนั้นมันแม่นธรรมดาเด้ จักรพรรดิพวกนั้น ขุนพลแก้ว นางแก้ว ม้าแก้ว ช้างแก้ว ลูกแก้ว มันธรรมดาบ่ รองเท้าแก้ว แล้วก็ดาบ จักรแก้วพร้อม อิหยังอีกล่ะ วิศรหมู่เนี่ย อาวุธนั่นน่ะ สิธรรมดาบ่ นางแก้วได้มาในโลกทั้งสี่พร้อมเด้ นางแก้วโลกมนุษย์ นางแก้วของอันมนุษย์ต่างโลกอีก พวกอุตรากุรุทวีป ปุพเพวิเทหทวีป อมรโคจายนทวีป นี่คือชมพูทวีป นางแก้วทั้งสี่อีกเด้ จั่งซั่นแล้ว แต่ว่าช้างแก้วนี่ก็เที่ยวรอบโลกภายในพริบตาอีก ม้าแก้วก็เหมือนกัน พุทธับโลด อาวุธพิเศษก็เยอะแยะเด้ บัดนี้ วิศรนี่สั่งไปร้อยหู ผู้ใดฆ่าผู้ใดก็มันก็ไปเอามาได้เด้ พวกเฮาบ่ทันได้เห็น บ่ฮู้จักดอก บ่มีบุญวาสนาพอสิได้ฮู้ได้เห็นได้เป็นนำเขาดอกเนาะ จั่งซั่นแล้ว ขุนพลแก้ว ไป ไปรบทางใดนี่ชนะเบิด เลยเอิ้นขุนพันแก้ว นายคลังแก้วก็หาเงินเก่ง แต่ว่าสิไปรบมันก็เหาะไปโลดแหม ไผสิไปสู้ ผู้อื่นเขาเฮ็ดบ่ได้ จั่งซั้นแล้ว พุ้นกองทัพเต็มแผ่นดิน เทิงฟ้า บ่แม่นเต็มแผ่นดิน เต็มฟ้าอยู่ ไผสิกล้าสู้ล่ะ ต้องยอมเลย ยอมเลยตั๊ว นั่นแหละจั่งแม่นจักรพรรดิ พวกอิหยังล่ะ จักรแก้วที่หมุนไปนี่ ตัดภูเขาโลด แน่ แล้วบ่หาแต่ไปรบกับไผเด้ ใช้วิศรไปห้อยหูมาโลดก็ได้ รู้จักบ่ อาวุธชนิดหนึ่งเป็นคือหอก จงไปนำหัวคนนี้มาให้กับข้า มันก็ไปโลดเด้ล่ะ แล้ว แต่ว่าสิเว้าเรื่องนี้ มันมีในตำราอยู่ดอก ไปอ่านเอา พญาชมพูปทีเป ชมพูทวีป พญาชมพูปทีเป ก็มาเฮ็ดใส่อัน พระเจ้าพิมพิสาร พระเจ้าพิมพิสารย้าน ก็มาหาพระพุทธเจ้านั่นแหละ แต่บางพวกว่าบ่มี เนาะ บางพวกว่าแต่งใหม่ ไม่มีซั่น ก็แล้วแต่ความเชื่อไผมัน เฮาบ่เชื่อ แต่ว่าเฮาเห็นเอา บ่เชื่อไผ กูบ่เห็น คือกันนั่นแหละวะ แล้ว เจ้าพิมพิสารมาอาศัยพระพุทธเจ้า พุทธเจ้าก็เฮ็ดจักรแก้ว เป็นพุทธจักรเด้ หมุนใส่ จักว่าล่ะ กลับไปมันก็บินดีกว่าฟ้องเจ้านายมันว่าเฮ็ดหยังก็บ่ได้นั่นแหละ จั่งมีการต่อสู้กันกับพระพุทธเจ้า หังว่าแม่นสู้ด้วยคมหอกคมดาบดอก เรื่องจั่งซั้น พุทธเจ้าเพิ่นก็เลยแปลงร่างเป็นพุทธจักรพรรดินั่นแหละ เพิ่นว่าเพิ่นโตใหญ่ สามารถเฮ็ดกายใหญ่จั่งซั้นจั่งซี้ได้เนาะ เมื่อมีมื้อนัดกันเด้ซั่น เรื่องมันยาวกว่านี้ ยาวๆๆ บ่ต้องห่วง ผู้ใดคือกล้าท้าทายกับพระพุทธเจ้านะ ก็คือผู้นี้แหละ ชมพูปทีเปนี่แหละ จนว่าฮอดมื้อนัดกันที่ อันพระโมคคัลลาภาษาหรือแปลงเป็นคนกวาดขยะยักเยือก เห็นบ่ล่ะ แต่ว่าเครื่องประดับประดาในตัวนั่นล่ะ งามกว่าของพระเจ้าจักรพรรดิอีก คนนั้นคือคนทำสวนดอกไม้ อันนั้นคือคนกองขยะ กวาดขยะ อันนั้นคนตักน้ำ อันนั้นคือคนคอยเช็ดเท้า จั่งซี้นะ แต่ว่าเครื่องประดับประดามันอลังการกว่าติ นั่นแหละ มาทีแรกมันก็ตกใจบ่แฮงนั่นล่ะ ย่างมา ย่างมานั่น ไหน ที่ว่าจักรพรรดิของท่าน พระพุทธเจ้าของท่านอยู่ไหน แต่ของพิงอยู่ขนเพิ่นแหม ขนแข้งแหม ซั่นแหล้ว เราอยู่นี่ เราอยู่นี่ ก็ยังบ่เห็นอยู่ แล้ว จนพระเจ้าบอก เอา เธอมีเท่าไหร่จงแสดงให้หมด แสดงบ่ได้จักอย่าง แล้ว โดยบุญญาฤทธิ์ของพระพุทธเจ้า มันเกินกัน เพิ่นเป็นหลายกว่านั้นอีก เพิ่นรู้จักความลับมันเบิดนั่นแหละ เพิ่นเคยเป็นจักรพรรดิยิ่งกว่านั้นอีก เพิ่นก็เลยรู้จักความลับแต่ละอันแต่ละอย่างของจักรพรรดิ แล้วสุดท้ายแล้วก็ เพิ่นจั่งย่อตัวลงมาให้เหลือเท่ากัน เพราะว่าอาวุธจักรพรรดิก็เฮ็ดหยังบ่ได้ ช้างแก้วม้าแก้วก็กลายเป็นช้างงอบ ม้าก็กลายเป็นม้าแคระ ช้างก็เป็นช้างงอบ ม้าก็เป็นม้าแคระ แสดงให้ม้าแสดงแบบแล่นรอบโลกจั่งซี้ มันก็กลายเป็นม้าแคระไปบ่ได้ โดดกระยักกระยักอยู่นั่นล่ะ ช้างก็เป็นช้างงอบ ช้างน้อยๆ ซั่นตั๊ว วิสงวิศรกลายเป็นไม้จิ้มแข้ว จักว่าล่ะ บ่ว่าสิเป็นจักร บ่ว่าสิเป็นกริช บ่ว่าสิเป็นหยังก็แล้วแต่ สู้บุญญาฤทธิ์พุทธเจ้าบ่ได้ ซั่นแหละ สุดท้ายก็ไปขอบวชกับพุทธเจ้านี่ล่ะ แล้วบารมีเต็มแล้ว ฟังธรรมมื้อนั้นก็บรรลุอรหันต์มื้อนั้นแหละ นั่นแหละ แม่นบ่อยากเป็นก็ได้เป็นเด้ ถ้าเฮาสร้างกุศลธรรมมาดีแล้ว ใช่บ่ล่ะ คือคำสอนที่เพิ่นบอกว่า สัพพะปะกัสสะ นั่นแหละ จงสั่งสมสิ่งที่มันเป็นบุญเป็นกุศลไว้ซะ คิดถึงแต่แนวที่มันคิดถึงแล้ว พูดแล้ว กระทำแล้ว ไม่ทำให้เดือดร้อนตัวเองและผู้อื่น ทั้งตอน ณ ขณะที่คิด ที่พูด ที่ทำ ในขณะที่ทำ ที่พูด ที่คิดอีก แล้วก็หลังคิด หลังพูด หลังทำอีก เลยเอิ้นว่ากุศลธรรมา เป็นกุศล เพิ่นเอามารวมไว้ สัพพะปาปัสสะ อะกะระณัง กุสลัสสูปะสัมปะทา นี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานาสาสะนัง นี่ พุทธเจ้าทุกพระองค์สอนแบบนี้ พวกเฮาจึงสั่งสมสิ่งที่เป็นกุศลเถอะ สิบรรลุหรือบ่บรรลุ ถึงเวลามันก็ลุเอาเองดอก สันตติอำมาตย์ฆ่าคนมายกๆ แม่นบ่ล่ะ ฆ่าคนกลับมาแล้ว กษัตริย์ฉลองให้ 7 มื้อ บรรลุอรหันต์มื้อที่ 7 แน่ ซั่นแหละ เปลี่ยนนิดเดียว ธรรมะนี่เปลี่ยนชีวิตได้เด้อ เรียกว่าธรรมะโดยสัมมาทิฏฐิ แต่ว่าธรรมะโดยอสัตธรรม หรือมิจฉาทิฏฐิธรรม เปลี่ยนบ่ได้อันนี้ มีแต่จมกับจม จั่งว่าเน้นย้ำพวกเฮา ทานก็จะไปหวังสิ่งตอบแทน ศีลถ้ามันรักษาบ่ทันได้ ก็เอาให้มันบริสุทธิ์ในลมหายใจโลด ในการทรงฌานโลด เข้าใจบ่นี่ อันนี้ก็เหมือนกัน เนกขัมมะ คือการข่มจิตให้ห่างจากกาม ก็ทรงฌานเอาโลด ถูกบ่ ปัญญาคือการรู้แจ้งเห็นจริงตามความเป็นจริง โดยสิ่งทั้งหลายทั้งปวง เรียกว่ารอบรู้ในกองสังขาร สังขารหยัง สังขารก็มีความเกิดธรรมดา แตกดับเป็นธรรมดา เหลือแต่ความเพียรของเฮาเอง เห็นบ่ วิริยะคือหยัง สติกับความเพียร ความเพียรกับสติ วิริยะ มีความอด มีความทนจากหลายๆ อย่างแน่ วิริยะ ขันติ สัจจะ มีหยังก็ซ่าง เฮ็ดตามความเป็นจริงเด้อ มันเฮาเฮ็ดผิด เขาก็ว่าเฮาเฮ็ดผิดโลด บ่ต้องไปแก้ตัว เพราะผิดมาแล้ว ทุกคนบ่มีดอก คือยอมรับตัวเองแหละว่าผิด ว่าสัจจะก็ว่า พูดจริงทำจริง แล้วก็คำว่าพูดจริงมันเคย แม่นหยังก็ซ่างพูดจริงอย่างเดียว แม่นผิดก็ต้องจริง มันจั่งไม่ได้ทิ้งธรรม จักว่าล่ะ นักปราชญ์เจ้าทั้งหลายเห็นบ่ แม่นสิโดนทุกข์ทรมานหรือทุบตี แม้กระทั่งว่าจะประหารเอาชีวิต ก็ไม่ได้ทิ้งธรรมเด้ คือความจริงนั่นเอง และหลายๆ อย่างในคำว่าสัจจะ การมองโลกก็มองตามความเป็นจริง เอิ้นว่าสัจจะ จักว่าล่ะ มองว่าจั่งใด มองว่าสิ่งใดเกิดสิ่งนั้นดับ มองว่าเกิดตายนี่ มองจริง จั่งซั่นล่ะ อธิษฐาน แปลว่าตั้งใจมุ่งมั่นสู่จุดหมาย จุดเดียวนั่นแหละ จุดนิพพานโลด เฮ็ดอีหยังมันนั่นแหละ มันจั่งมีสัจจะ แล้วมันจั่งสิไป ถ้าคนยอมรับความจริงก็ได้พบความจริง เข้าใจบ่นี่ คนยอมรับความจริง ก็ได้เห็นความจริง ได้พบความจริง เข้าใจบ่ล่ะ แล้วอธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมาย เฮายอมรับว่าเฮาเกิดมาทุกข์ เนี่ย เฮาก็เห็นทุกข์จริงๆ ในตัวเฮาเองได้ ทุกข์เพราะว่าหยังนี่มันก็เห็นตัว แก่ เจ็บ ไข้ ปวด ป่วย หิวข้าว หิวน้ำ ร้อน หนาว เห็นบ่ล่ะ ฝนตก ฟ้าฮ้อง ฟ้าผ่า ย้าน แม่นบ่ซั่น จั่งซั่นตั๊ว ก็ยอมรับว่าย้านตั๊ว ย้านละกูบ่เอาอีกแล้ว สังสารวัฏอันนี้มีแต่ความทุกข์ความยากความลำบาก กูบ่เอาอีกแล้ว ก็ให้มันลึกซึ้งเข้ามาเนาะ แล้วก็ต่อไปก็เป็นเมตตาหั่นตั๊ว เมื่อมันเห็นความเป็นจริงแล้ว ความเมตตาเท่านั้นเป็นเครื่องคุ้มครองโลกได้ ความเมตตานั้นเป็นเครื่องทำให้สัตว์ทั้งหลายอยู่ร่วมกันได้ ก็ว่าไปตั๊ว เอาล่ะ แต่ว่าอุเบกขาเนี่ยก็วางจิตเป็นกลางตั๊วบัดนี้ คนรักจากไปก็เป็นธรรมดา มันเป็นแบบนั้นของมันแน่ สิไปไห้ไปฮ้องหยัง กับธาตุอันหนึ่งเกิดธาตุหนึ่งก็ดับนั่นตั๊ว แม่นบ่ล่ะ มันเป็นแค่อันนั้นอันนี้ก็ว่าไปตั๊ว เป็นธรรมดา เป็นธาตุตา มันเป็นของมันแบบนั้น บ่เป็นอย่างอื่น ผู้ใดเกิดขึ้นมาแล้วก็ต้องแก่ ต้องเจ็บ ต้องปวด ต้องป่วย แล้วก็ต้องตายแน่ มันยอมรับ มันเลยบ่ขัดขืน บ่ฝืน มันก็เป็นอุเบกขาได้หั่นตั๊ว หมดความปรารถนาในความอยากได้อยากเป็น มันก็จบอยู่หม่องนี้ เข้าใจบ่ล่ะ ก็นั่นแหละ ก็เฮ็ดไปเถอะ ไปก็ดี เอา สมาทาน ตายแล้ว ตายหรือยัง ตายแล้ว